สวัสดีจ้า มื้อนี้มาตลาดสดเด้อค่ะเด้อ ตลาดชายแดนค่ะ อันนี้เขาเรียกตลาดอะไรคะ อะไรนะ ตลาดศรีเพ็ญค่ะ ตลาดศรีเพ็ญ นี่ค่ะ ตลาดศรีเพ็ญเด้อค่ะเด้อ ตลาดศรีเพ็ญค่ะ ตลาดศรีเพ็ญ ตลาดผลไม้ ตลาดอาหาร ตลาดอิหยังแน่บุนี่ ตลาดเขาดิน อ๋อ ตลาดเขาดินจ้า ว่าไหม ว่าไหม ตลาดเขาดินจ้า ตลาดเขาดินค่ะ อันนี้ซอยผลไม้ค่ะ ซอยผลไม้ วันนี้มาเที่ยวตลาดเขาดินเด้อค่ะเด้อ ตลาดฝั่งนี้เป็นผลไม้ แล้วก็มีตลาดปลา ตลาดผักสด ตลาดของสดเนาะค่ะเนาะ ทุเรียน แอปเปิ้ล มะไฟ มีเบิดจ้า มีเบิดจ้าเด้อค่ะเด้อ นี่เงาะก็มีค่ะ อันนี้คือฝั่งนี้คือฝั่งผลไม้ค่ะ ฝั่งผลไม้ มะม่วง ส้ม เงาะ ลูกใหญ่ๆ ทั้งนั้นเลยค่ะเด้อ อันนี้มะไฟหวานค่ะ ชิมแล้วค่ะ อันนี้หมากอะไรก็ไม่รู้ ระกำบ่ หรือว่าอะไรก็ไม่รู้เด้อค่ะเด้อ หมากอันนี้ สีแดงๆ นี่ ฝรั่งก็มีค่ะ มะม่วง นี่ อันนี้แผนกมะม่วงค่ะ เขียวเสวย น้ำดอกไม้ ค่ะ แผนกทุเรียน ค่ะ อันนี้สับปะรดค่ะ สับปะรด แผนกสับปะรด สวัสดีค่ะ อ๋อ สับปะรด มาแต่ฝั่งเฮาพี้บ่คะ มาแต่ฝั่งไทยเฮาพี้บ่ ไทยบ่ เฮามาแต่ฝั่งไทยบ่คะ มาขายประจำบ่ จั่งใด อ๋อ หนูหัวก็มาครั้งแรกของหนูคือกัน หนูอยู่สระแก้ว ค่ะ ครั้งแรกของหนู ครั้งแรกหนูมาครั้งแรกได้นี่ อยู่วัฒนา เนี่ยหนูก็มาครั้งแรก ค่ะ หนูเพิ่งฮู้ว่าอยู่ตลาดเขาดินเนี่ยนี่ หนูเพิ่งฮู้ เออ อันนี้แผนกมันจ้า มันจ้าเด้อค่ะเด้อ อันนี้มันม่วง มันแครอทจ้า อันนี้ตลาดเขาดินเนาะ เออ ตลาดเขาดินจ้า ตลาดเขาดินเด้อค่ะเด้อ นี่มันแครอท แล้วมาหั่นมันม่วงเนาะ ข้างๆ ก็ได้เป็นข้าวโพดค่ะ ข้าวโพดเด้อค่ะเด้อ ข้าวโพด ฟักทอง ลูกเล็กลูกใหญ่ แล้วก็ไอ้อะไรน้อนี่มา ถั่ว ถั่ว ถั่วค่ะ ถั่ว ถั่ว อันนี้ถั่วค่ะ ถั่วเม็ดใหญ่มากเลย คุณอาปาด ถั่วเม็ดใหญ่มาก อันนี้ข้าวโพดขาว อันนี้มะไฟ มะไฟ มะไฟบ้านเฮาค่ะ มะไฟ มะไฟ ไม่ใช่มะไฟครับ หมากอะไรอ่ะ อันนี้บักแงวครับ บักแงว อ๋อ บักแงวค่ะ บักแงวค่ะ บักแงว มะไฟ บักแงว บักแงว นี่แผนกมัน อันนี้แตงค่ะ อันนี้แตงไทย ถุงแตงไทยเด้อค่ะเด้อ แตงไทย ตลาดเขาดินค่ะ ตลาดเขาดิน อันนี้ตลาดเนื้อหมูจ้ะ สองฝั่งเด้อค่ะเด้อ จ้ะ ค่ะ จ้ะ ค่ะ ซี่โครง ซี่โครงมีนะคะ จ้ะ ซี่โครงมีนะคะ ค่ะ อันนี้ตลาดเนื้อค่ะ เนื้อหมู ตลาดเนื้อหมู ตลาดเนื้องัว ตลาดเนื้อไก่ คนละหม่องเด้อค่ะเด้อ นี่ค่ะ ขอเทียม นะ ไปไหน ถ่ายคลิปแล้ว นี่ค่ะ ค่ะ นี่ตลาดเนื้อค่ะ ตลาดเนื้อ โอ้ มื้อนี้มาเที่ยวตลาดปลาเด้อจ้ะเด้อ ปลาดิบสดๆ เลยค่ะ